ถือว่า วันนี้เป๋นวันจ๋าแน่นอนเนาะ ศรัทธาเนาะ เพราะอัน วันเวลาเนาะ ตี้มันผ่านไปรวดเร็วนะ มันเร็วแต๊นะ ศรัทธานะ มันยังบ่ฮู้มันเร็วแต๊เร็วว่า เนี่ย ยังบ่ตันหยัง แม่สมใจ๋ เจ้า เจ้า นึกว่าน้ำท่วมบ้าน นึกว่าตุ๊เจ้าอันขนคว้าหนีละอี้ น้ำท่วมอี้ เจ้า เจ้า ไปไหนมา ไปไหน อยู่ดำเนี่ย งานมันนัก ทำหั้นนี่หน้อยนี่หน้อยเนี่ย มันก็เลยขัดจัง ฟังเพลงออก เดี๋ยวขอเพลงออกกำก็หลายตี้ละ เออ ได้ยินอยู่ จบแล้ว บ่มาแล้ว ไอ้หน้อยมันนึกว่าอี้อะ ได้ยินแล้ว วันตี้ 26 แล้ว โพสต์แล้วก็ เออ กดเลยเหรอ กดจะได้ กดเลยเหรอ ดีใจ๋อ่ะ ได้ไปบริจาคน้ำท่วมเขาก่อ เออ ไป พระจักร ไปเท่าไหร่ พระจักรบ่ได้ไป แต่พระจักรร่วมปัจจัยไปสามตี้ก่อน เจ้า พระจักรไปวันตี้ 26 วันตี้ 6 น่ะ 6 เดือนหน้าน่ะ อ๋อ อันนี้ มจร ก็ไปอยู่เจ้า มจร ยังบ่ฮู้ว่าไปวันใด เออ ไปหมู่ มจร เนี่ยแหละ เจ้า เดี๋ยว น่ะ เดี๋ยว ให้กับแก้วว่าเอาของไปไว้ปุ้นนี่นาเจ้านะ เจ้า ก็เดี๋ยวดูก่อนว่าอันสะดวกบ่สะดวก จะได้ แม่ก็มีเสื้อผ้านี่ใส่เก็บไว้ก็เบิ่มเอาจะได้กับหมู่นี่ พระจักรสงสารว่าหื้อแพ็คหื้อเน่อเปิ้นว่าอี้ เจ้า ต้องแพ็คเป๋นยังเป๋นยังเปิ้นว่า เออ มันต้องหีบไปน่ะ เดี๋ยวไปจ้าน้ำลดหมดอ่ะ มันลด น้ำมันลดหมดอ่ะนะ น้ำลดก็เปิ้นจะมีหยังกิ๋นดู มันไปหมดแล้ว มันจะมีหยังเตื้อหรอ เออ นั่นแหละ ต้องหีบไป คนอยากให้ไปหั้นแหละ เอ็นดู เปิ้นก็ไปหื้อนี่บ่ได้อยู่แม่ เจ้า แล้วไปตี้อันอุตรดิตถ์สมัยไปหื้อนี่แหละ ควรจ้วยเหลือประเภทนี้นะ แต่ว่าควรหีบไป โอ้ เป๋นเปิ้นเป๋นโป่งบ้านเปิ้นน่ะ ก็อันตาง มจร ก็รวบรวมบริจาคกั๋นอยู่เจ้า เจ้า เออ ไปจ้วยเปิ้นเนาะ เจ้า เดี๋ยวแต่ว่าจะไปจะใดนั้นยังบ่ได้อู้กำเตื้อไปวันใดนะ เจ้า อันนี้ในส่วนของ มจร ไปจ้วยเนาะ เดี๋ยวผ่อก่ำเจ้าว่าอันจะสะดวกกั๋นวันใดเนาะ เจ้า เจ้า บางที แล้วแม่แก้วไปจ้วยเหรอ แม่แก้วอะ แม่แก้ว แม่แก้วไปได้อย่างนั้น แม่แก้วไปไหวก่อ ต๋าหันก่อ ต๋าเปิ้นหันหมดอะ แต่ว่ามันก่ำลังพักฟื้น บ่ได้เตื้อ แม่นละ ไปไหนบ่ได้เตื้อเนาะ บ่ได้เตื้อ เจ้า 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 อยู่บ้าน เดี๋ยวยังคนอื่นจะโทรหา เจ้า อาจ๋ารย์ เจ้า สาธุเจ้า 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 เจ้า อันเรื่องอันอุทกภัยนี่นะ ศรัทธานะ ถ้าตังเหนือเฮาเนี่ย หีบไปจ้วยเหลือต๋อนตี้เปิ้นลำบากเนี่ยนะ น้ำมามันใผตึงจ้วย มันยังเอาไหนบ่ทันไหนอะนะ แต่ว่าเฮาไปเปิ้นฮ้องว่า ไปเยียวยากั๋นเนาะ ได้อาหงอาหารหยังก็ดีนะ ถ้าบ่ได้อาหารหยังก็แยมกั๋นนะ เนาะ เพราะว่าอันน้ำมันท่วม ฮะ แม่ยายพร สันก๋ำแปง เจ้า นมัสก๋านเจ้าอาจ๋ารย์ เจ้า ฟังจากไหนนี่ ฮะ ฟังจากไหน วัดฝายหิน อ๋อ ฝายหิน 104 เนาะ เจ้า 104 อ๋อ ชัดเจนดีอี้ วันนี้ชัดเจนก็ดี ไปนั่งฟัง เออ เอาไปมาพุทธจนเดียวแหนว ไอ้ยัง เสียงมันหาย ฟังดีหาเสียง กะ มันเป๋นบางวันนั่นน่ะกะ เออ เอาไปมาเป๋นนั่น อ่า ชีวิต เจ้า ชีวิตบัดนี้แก เออ ว่า เดี๋ยวให้ดูนี่ เออ ไปแล้วตนใดกะอัน เต็มโควต้ากันเนี่ย วันนี้กะ วันนี้ร่างเต็มแล้วกะเนี่ย เออ น่ะ วันนี้ก็เต็มว่าวันนี้นะ เจ้า เออ เปิ้น นี่มึนๆ เขาก็ได้อู้กั๋นมึน กะเอามึนๆ เลยอี้ นี่จะใส่ถุงกำมาขายเสียอีกอะ มาฟังทีหลังก้า เจ้า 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 สาธุ แม่ยายพร สันก๋ำแปง เจ้า นมัสก๋านเจ้า สาธุเจ้า อาจ๋ารย์ครูสงบ วิสุวัฒน์นะครับ ได้เชื่อมสัญญาณวัดฝายหินเนาะ อนุโมทนาสาธุด้วย ขอบคุณครับ ฮะ แม่นิตยา ปินตาคำ สถานหนองห้า เจ้า วันนี้ตั๋วจริงเสียงจริงแหละ เจ้า วันนี้ตั๋วแต๊ วันนั้นบ่ตันสักกำนะ จ้ะ วันนั้นบ่ตันสักกำโทรอะ เออ มันตึงเร็วหน่อยนะ ถ้าจ้าบ่ตันนะ เจ้า เจ้า มันสุดท้ายแล้ว กดในโทรศัพท์ก็มีปัญหา ก็เลยบ่ตันสักกำนะ มันขึ้นอยู่กับ ฝนตกก็ทัน เออ บาดตกหะ ค่ะ เจ้า บ้านเฮานี่บ่ตกนะ วันนี้อะ แดดสะแลวันค่ำเลย เออ อ่ะ เดี๋ยวมันตึงมาแหมอะ เจ้า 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 เดี๋ยวมันตึงมา มันจะมาอยู่อะเนาะ เจ้า ก็เลย ก็วันพระแล้วเนาะ เจ้า วันพูกนี่วันพระ เริ่มวันพระกั๋น เจ้า แม่ฟังทันอยู่เน้อ เจ้า แม่นิตยา สาธุ เจ้า เจ้า ฮะ สถานนาบัว สถาบันนาบัว ไหว้สาเจ้า สาธุเจ้า แม่ไล เดือนสองวันนี้ อันวิทยุเอิ้นได้ก็บอก แล้วตะคืนมันเป๋นหยัง ตะคืนพระอาจ๋ารย์ไปเตสน์ไปสวดตี้อันงานศพนะ ป้อไต สักอย่างละก่อนไม่ตัดใจอะ ก๋านงานนักนี่ พระอาจ๋ารย์ว่า บุมบัมบุมบัม จะบ่มีเวลาว่างอะ มีเวลาว่างเลยแหละ เออ มันตึงว่างเลยอะ อันนั้นเยียะ อันนี้เยียะ อันนั้นเยียะ อันนี้เยียะ เออ อันไหนก็ดีเยียะนะ เป๋นคนงานก็ได้ เป๋นตุ๊เจ้าก็ได้นะ เออ เป๋นจะใดก็ได้อะ เออ เป๋นตุ๊เจ้าว่าเอ๊ะ มันสบายกั๋นนะ กิ๋นข้าวสามคาบ หนีไปอยู่ไปเหี่ยวเขาก็โต้ยอยู่นะ เดี๋ยวนี้ตุ๊เจ้านี่นะ บ่ไป ก็บอกตุ๊เจ้าบ้านเสีย กะ ดีนะ เปิ้นทำบุญมาดี เออ กดขี้เหง้าอะเดี๋ยว ดี เปิ้นทำบุญมาดี ก็แต่กะ ตุ๊เจ้า นอกเนาะ ถึงจังหวะ เจ้า ตุ๊เจ้าหนีไปอยู่วัดก็ เออ หนีไปอยู่ป่าเหี่ยวก็บ่จะป๊นน่ะ ศรัทธาโต้ยขอหวย โต้ยดีแต่เนอะ ศรัทธานี่นะ ก็ทำเอี้ยะ แต่สุขภาพร่างก๋ายแข็งแรงก็โอเคละเจ้า สุขก๋าย สุขจิต สุขใจ๋ ถ้ามันหลายใจ๋นำไปแหม เปื้อไปอยู่วัดหนองหนึ่ง ไปแหมตี้วัดหมู่แล้วนะ เออ ไปแหมหลายวัดอยู่ อันนั้นก็ดีผ่อ อันนี้ก็ดีกึ๊ด อันนี้ก็ดีใส่ใจ๋ มาอยู่วัดวันนาบัวนี่ก็ได้เนาะ เออ นั่นน่ะ เออ สบายนะ สบายนะ สบาย เออ สบายอยู่อันตาเดือก็สบาย อยู่ศรีไตรภูมิก็สบาย สบายหมด อ๋อ แต่ก๋านมันนักบ่ดาย สบายมันก๋านนัก เนี่ยก๋านละมันบ่ตุ๊กข์ใจ๋เนี่ย มันม่วนเจ้า เออ ถูก มันมีความสุขกว่าเนาะ แม่น มันบ่เครียด ใช่ มันบ่เครียด ใค่อย่าง แม่ ใค่อย่างแม่ถึงวันเนี่ย ต้องอยู่ได้เนาะ เจ้า มันมี อย่าไป มันมีอยู่อย่างเดียวนะ มันมีเวลาว่างแค่นั้นน่ะ นั่นน่ะ อย่าไป เออ มีความสุขดี สบายใจ๋ เจ้า มันมีความสุข เนี่ย ก๋านวัดก๋านวา เนี่ย ก๋านมหาลัย เนี่ย ก๋านสังคมก็มีความสุขดี สบายใจ๋ คนบ้านก็เนี่ยก๋านบ้าน เจ้า เจ้าก็เนี่ยก๋านวัด แต่มันมี อันนั้นก็มีหยัง คนเฮา สุดท้ายต่างคนต่างไป ต่างคนต่างต๋าย วันศีลวันพระก็ไปวัดแท้ คนเฒ่าบ้าน เจ้า คนบ้าน สะสมเสบียงตางนะกะ นะ อันเนี้ยเนาะ เนาะ เจ้า เป๋น ต๋อนเนี้ย ตี้เปิ้น ตี้นำเฮาไปตึงวันเนี่ย แม่น สุขสบาย แม่น บ่วัน อ่ะ ตึงวันเฮาก็สุขสบายอยู่แล้ว แม่ต้องสิกึ๊ดหยังเนาะ เออ ไปกึ๊ดหยัง กึ๊ดมาเมินแล้ว บ่ต้องกึ๊ดละ ปอละ นี่กิ๋นตานก็ไปเนี่ย เจ้า วันพระวันศีลก็ไปวัดเนี่ย อันน่ะกะ สบายใจ๋ต๋าย เจ้า ตานต๋ามก๋ำลังเฮา เต้าใดเต้าอั้นเนาะ น่ะ ทางอย่างทางย้ำหยังก็มี หมอก็ไม่ไปหาสักที เออ นั่นน่ะ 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 อันนี้เปิ้นฮ้องว่าอันเนี่ยก็ อันโรงพยาบาลหมอง สบายใจ๋ เจ้า ดีละ สาธุนะแม่ไหลเน่อ เจ้า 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 สาธุเจ้า อ๋อ วันนี้อันพระนิรันดร์เปิ้นมาเอาของบ้านนี่เนาะ อ๋อ เขาก็เอามาหื้อตวย ได้หลายไต้ขนาดเต็มรถเลยอะ เจ้า ดีละ ดีละ อันคนละไม้คนละมือ คนลูกบ้านแม่ของจันทร์มาเนาะ เจ้า กับแม่มอนทิพย์นี่ตั๋วอยู่บ้านนี่ก็เปิ้น โอ้ เนี่ย อันนั้น พวกเขา อันนั้นเปิ้นเอาไปไหน อันนั้นเปิ้นเอาไปดอยก่ะ ดีละ ดีละ จะได้โมทนาบุญตวยเน่อ นะ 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 เจ้า สาธุเจ้า เจ้า ไหว้สาเจ้า เป๋นก๋ำลังใจ๋เน่อ สาธุเจ้า สาธุเจ้า เฮา เวลาเฮาไปกั๋นเนี่ย มีไปแป้ น่าน เจียงฮายนี่ก่ะ ตี้ใก้ตี้สุดก็คือไปแป้เนาะ อันในเบื้องต้นพระอาจ๋ารย์ก็ได้ส่งปัจจัย อันร่วมทำบุญไปกับคณะสงฆ์จังหวัดแป้ เพื่อไปบรรเทาอุทกภัยนะ ภัยตี้เกิดจากน้ำท่วมครั้งเนี้ยมันนักหนาจาปานเนาะ ศรัทธาเนาะ ฮะ แม่แก้ว แม่กาบแก้ว เจ้า กราบไหว้สาเจ้า ท่านอาจ๋ารย์เจ้า กะ ฮู้ข่าวเอาของไปฮอมตี้ไหน วันนี้นักเรียนผู้สูงอายุก็เอาตี้ในนั้นน่ะ คุณครูในห้องน่ะ โอนกั๋นไปฝากเปิ้นไป มจร เนาะเจ้า แหละ เจ้า ฮอมกั๋นอยู่ คนนิดคนน้อยเป๋นทานน้ำใจ๋เนาะเจ้า เจ้า ต๋ามก๋ำลังนี่ก่ะ เจ้า ก็เดี๋ยวแม่ก็จะเสื้อผ้าจะแพ็ค แพ็ค แพ็ค แล้วก็เซาะมาม่าหยังแบ่งแพ็คไว้ แล้วก็ ถ้ามันได้นักก็จะเอาไปส่งหื้อ เจ้า วัดบรรพตนะเจ้า เจ้า จะหื้อ จะจวนอี่น้องไปส่ง อี่น้อง ลูกสาวแหมคนนึ่งนี่ เจ้า สะดวกตี้ใด เนาะ ท่วมแต๊ท่วมว่าเนาะ ท่านอาจ๋ารย์ สะดวกตี้ไหน ใก้ตี้ไหนก็เอาไปตี้หั้น ไปวัดบรรพตนั่นน่ะเจ้า เจ้า วันนี้ก็โอนไปตี้โรงเรียนผู้สูงอายุนั่นน่ะ เจ้า ได้เลย สะดวกตี้ไหน ไปร่วมกับบริจาคตี้ มจร น่ะเจ้า เจ้า เจ้า สะดวกตี้ไหนไปตี้หั้น จ้วยกั๋น เจ้า อินดูเนาะ มันก็ยังหวานนั่นกะ มันน้ำมามันบ่ตันอะ เกินไปแต๊ ท่านอาจ๋ารย์ นี่แม่หันแต๊ สาธุเจ้า เจ้า สาธุ สาธุ สาธุเจ้า สาธุเจ้า น้ำมันมาเร็ว ถ้าอันพายุบ่เข้าแหมนี่นะ มันก็ลดลงอยู่ ก็ยังหวานนะ มวลน้ำเนาะ ไหลไปตี้ไหนมันก็ไปท่วมตี้หั้นนะ แล้วก็เวลามันปั๊ด มันปั๊ดไปหมดอะ ถ้าเขาของเครื่องใจ๊ตี้หนีบ่ได้ หนีบ่ป๊นเนาะ หนีบ่ตันนะ โดยเฉพาะเวลามันมาบ่คืนซ้ำฮ้ายนะ ศรัทธานะ โอ้ย เอาไหนมันตันไหน น้ำท่วมขนาดนักเลย อันนี้ก็ถือว่าเป๋นภัยธรรมชาติ แต่ว่าสิ่งตี้เฮาได้หันความงดงามของคนไทยเฮาเนี่ย พระอาจ๋ารย์ว่ามันบ่น่าจะมีประเทศไหนก็หา บ่ฮู้ประเทศอื่นเปิ้นมีหรือไม่ เวลาเฮามีภัยอย่างต่างๆ เนี่ย โดยเฉพาะภัยธรรมชาติเนี่ย หมู่เฮาบ่นิ่งดูดาย ตุ๊เจ้าก็บ่ดูดาย ศรัทธาก็บ่ดูดาย จ้วยกั๋นไปคนละไม้ละมือ ใผบ่ต้องไปอันบังคับเกณฑ์คนนั้นเกณฑ์คนนี้ไป บ่ต้องมีใผเกณฑ์ ทำโดยใจ๋ แล้วก็ทำโดยก๋ำลังของตั๋วเก่า คนมีรถมีรา อย่างเช่นรถกระบะ รถยกสูง ไปไก๋หน่อยนึ่งเนาะ ศรัทธาคนเฒ่าคนแก่ มีก๋ำลังวังชาตี้จะไปจ้วยแจกจ้วยเหลือบรรเทาเปิ้น ก็ร่วมบริจาคสิ่งของพ่อง เงินพ่อง หยังพ่อง ต๋ามก๋ำลังของเฮาเนี่ย ศรัทธานะ ต้องดูต๋ามก๋ำลังด้วยนะ ดูก๋ำลังตั๋วเก่า แต่ทั้งนี้ทั้งนั้นตี้พระอาจ๋ารย์อู้ตี้ก็เป๋นความงดงามขนาดเลย งดงามของอันหมู่เฮาตังหลายเนี่ยนะ ตี้ได้จ้วยกั๋นนะ จ้วยกั๋นคนละไม้คนละมือ แล้วต่างคนหันแล้ว โอ้ย มันจื้นใจ๋ ว่าเฮาอันได้ดูแลกั๋น ได้ผ่อกั๋น ได้ก้อยกั๋น นี่เนาะ ศรัทธาเนาะ เวลาอันเฮามีปัญหา ในลักษณะแบบนี้เนี่ย เฮาก็จึงไปเข้าใจ๋เนาะ เข้าใจ๋ว่า เมื่อต่างคนต่างมีความพร้อมนะ ในก๋านเข้าไปจ้วยเหลือ ก็จะต้องเข้าไปทันทีเหมือนกั๋น และหาโอกาส ตี้พระอาจ๋ารย์ได้บอกศรัทธาตะกี้ว่า ในเรื่องของก๋านจ้วยเหลือดูแลนะ แล้วก็ในส่วนของมหาวิทยาลัยนะ มจร หรือมหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัยนั่นเนี่ย ก็ได้รวบรวมกั๋นอยู่เนาะ ศรัทธาเนาะ ได้รวบรวมกั๋นว่า อันเฮาจะไปจ้วยเปิ้น ไปแบ่งเบาเปิ้นจาใดนะ ในส่วนของพระอาจ๋ารย์เองเนี่ยนะ ได้จ้วยหลักๆ อยู่สามตี้ อันนี้จ้วยเป๋นปัจจัยไปเนาะ ก็จ้วยในส่วนของอันคณะสงฆ์อย่างวัดแป้นะ ได้ฮู้จักคุ้นเคยเปิ้น แล้วก็ได้ประสบความลำบากนะ เปิ้นส่งมาต๋าม เปิ้นฮ้องว่าไลน์กลุ่มนะ ไลน์กลุ่ม พอพระอาจ๋ารย์หันแล้วก็โอนไป แล้วคณะสงฆ์จังหวัดลำปางนะ โดยความดำริของเจ้าคณะภาค 6 เนาะ หลวงป้อเจ้าคณะจังหวัดลำปางเฮาตวย หลวงป้อพระจินดารัตนพร เจ้าคณะจังหวัดลำปางนะ เปิ้นก็ได้ประกาศบอกกล่าวนะ หื้อคณะสงฆ์ในจังหวัดลำปางเนี่ยนะ ไปกั๋น ไปจ้วยกั๋นดูแลคนละไม้คนละมือนะ ต๋ามก๋ำลังของตั๋วเก่านะ ตี้พระอาจ๋ารย์ได้ว่านั่นนะ ต๋ามก๋ำลังของตั๋วเก่าว่า เฮามีก๋ำลังจาใด อยู่จาใด ไปจาใด มีน้ำ น้ำก็สำคัญนะ น้ำดื่มนั่นนะ แม้ว่ามันจะหนักหน่อย แต่ว่ามันเป๋นเรื่องตี้แปลกตรงตี้ว่า น้ำท่วมน้ำหนัก แต่กิ๋นบ่ได้ เพราะมันเป๋นน้ำหลาก น้ำไหล น้ำท่วม น้ำหยุมเนี่ยนะ มันกิ๋นบ่ได้ ทั้งๆ ในน้ำแพดท่วมจนบ่มีตี้อยู่ แต่ว่าน้ำดื่มเนี่ยเป๋นเรื่องสำคัญนะ เวลาอันเฮามีโอกาสมีหยัง ส่วนในเรื่องของข้าวปลาอาหารนะ ตี้จะง่ายก็อาหารแห้งเนาะ มีไข่ มีมาม่า มีปลากระป๋อง อันนี้ก็ถือว่าเป๋นหลัก เนื่องจากว่ามันพกพาง่ายเบา แล้วก็สามารถจะปรุงอาหารกิ๋นได้ทุกตี้ทุกเมื่อ นี่เปิ้นฮ้องว่าเป๋นคราวตี้เฮาตังหลายเนี่ยจะต้องไปจ้วยกั๋นนะ ไปจ้วยกั๋นคนละไม้คนละมือ ไปจ้วยกั๋นเต๊อะเนาะ ศรัทธาเนาะ อันใดตี้เฮาปอจะแบ่งเบาภาระกั๋นนะ เปิ้นฮ้องว่าคนไทยบ่ทิ้งกั๋น ตี้สำคัญคือหยังศรัทธา ตี้สำคัญคืออัน เปิ้นฮ้องว่า ตี้ไปตี้มา เปิ้นฮ้องว่าเป๋นเรื่องของ เปิ้นฮ้องว่าเป๋นเรื่องของจิตใจ๋นะ ตี้ถูกบ่มเพาะมาด้วยหลักคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า โอ้ อันนี้น่าสนใจ๋นะ จิตลักษณะนี้เปิ้นฮ้องว่าจิตตี้มีกรุณาธรรมนะ จิตมีกรุณาธรรม กรุณาธรรมก็คือคอยจ้วยเหลือ มีโอกาสหื้อความจ้วยเหลือกับผู้ตี้ตกตุ๊กข์ได้ยากในระยะนึ่ง ในระดับนึ่ง เนี่ย พอเปิ้นตุ๊กข์ยากลำบากเนาะ ในช่วงตี้มัน แม้ว่ามันจะใก้ๆ นี่นะ มันจะใก้ๆ เนี่ย แต่หมู่เฮาต้านตังหลาย ก็ถือโอกาสไปทำ แล้วตี้สำคัญก็คือ บางคนเนี่ยบ่ได้นึกถึงพระพุทธศาสนาเนาะ บางคนก็บอกว่าพุทธศาสนาบ่มีความหมาย บ่มีคุณค่า เปิ้งบ่ได้ โดยตี้เฮาหันเนี่ย อันนี้เป๋นตางกายภาพก่อนนะ เฮาก็หันพระสงฆ์องค์เณรลุยน้ำไปจ้วยไปหยังเนาะ อย่างตี้ว่าอายุหนุ่มน้อยอยู่ มีก๋ำลังวังชาเข้าไปจ้วยเหลือ โอ้ นักนะ จังหวัดแป้ จังหวัดน่าน เจียงฮาย ตางหมู่เฮาก็มีลำปาง เจียงใหม่ อุตรดิตถ์เนาะ ตี้ใก้ๆ กั๋นเนี่ยนะ ไปจ้วยกั๋นเป๋นเรื่องเป๋นราว อันเนี้ย อันพระสงฆ์ก็ถือว่าเป๋นผู้บอกปุญเนาะ เป๋นผู้นำตาง พอพระสงฆ์บอกบุญเป๋นผู้นำตางหื้อศรัทธาตังหลายแล้ว ศรัทธาก็โลจ้วยกั๋น โดยมีพระสงฆ์เป๋นแกนนำ หลวงป้อ หลวงปี้ หลวงลุงนะ ลูกเณร หลานเณร มาจ้วยกั๋น อันนี้เป๋นตางกายภาพ แต่ในเรื่องของจิตใจ๋ตี้มันซึมลึกเข้าไปเนี่ย ศรัทธา กรุณาธรรม คือจิตตี้ปรารถนาตี้จะไปจ้วยเหลือกับบุคคลผู้ตี้ลำบากอยู่ขณะนึ่งก็ดี หลายๆ ขณะก็ดีนั้น เฮาจะบ่สามารถไปหันจิตตี้มีกรุณาธรรมอยู่ในใจ๋ ประดุจดั่งคนไทยตี้ อันเป๋นผลมาจากกำสอนของพระพุทธศาสนา โดยเฉพาะในเรื่องของพรหมวิหารธรรม และเน้นไปในเรื่องของกรุณาธรรม กรุณาเนาะ ก็คือมีความตั้งใจ๋ มีความปรารถนา ตี้จะเข้าไปจ้วยเหลือผู้ตี้ลำบาก ผู้ตี้ขัดสน และได้จ้วยนะ บ่ใจ้ว่ากึ๊ดอย่างเดียวเนี่ย มันก็บ่เกิดหยังอะ แล้วเข้าไปจ้วย อันนี้เป๋นกรุณาธรรม แล้วมันฝังลึกอยู่ในใจ๋ อยู่ในกมลสันดานของชาวพุทธของเฮามาโดยตลอด แล้วเฮาจะหันว่า บ้านใก้บ้านไก๋เนาะ ตี้มีปัญหาเดือดร้อน เฮาเนี่ยปากั๋นหลั่งไหลเข้าไป หลั่งไหลเข้าไปจ้วยเหลือ ชื่นใจ๋เนาะ ศรัทธาเนาะ แล้วก็คนทั่วโลกเปิ้นหันตี้เนี่ย เปิ้นก็ชื่นชม โดยหาฮู้ไม่ว่านั่น หลักธรรมคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้าในพระพุทธศาสนาของเฮานั้น ซึมลึกฝังแน่นอยู่ในใจ๋ จะมานิ่งดูดาย บางคนก็บ่ใจ้ร่ำใจ้รวยหยังอะ ปอมีอยู่มีกิ๋น แต่แบ่งปั๋น เพราะตั๋วเองบ่ได้เดือดร้อนเถิงขนาดเหมือนตี้เปิ้นไปประสบอุทกภัย มันก็ เปิ้นบ่ได้เดือดร้อน แต่ก็แบ่งนะ แบ่งสิ่งตี้เฮาปอมีอยู่เนี่ย เฮาทำไปแล้ว เฮาก็บ่เดือดร้อนเถิงขนาดว่าเฮาบ่มีหยังอยู่ บ่มีหยังกิ๋น ณ ขณะเดียวกั๋นตี้เฮาแบ่งไปนั้น มันก็เป๋นเรื่องของความสุขตางใจ๋ตวย โอ้ นี่พระอาจ๋ารย์ถือว่าเป๋นคุณธรรมชั้นยอดชั้นเยี่ยมเลยนะ เจ้า เจ้า สาธุแม่จันดี เจ้า เจ้า รอลุ้นอยู่เนี่ยว่าอาจ๋ารย์ ว่าก็บ่ได้ฟังสักกำ กะ ตะกี้รอลุ้นกะ ปิดอยู่กำ นั่นยังเฮียบ่ฮู้ กะ โอเค อ๋อ ตะกี้ขึ้นมาเป๋น เฮียก็เปิดฟังไม่ได้ก็บ่มี ก็เลยเปลี่ยนไปอันนี้อื่นเนี่ย มันดู มันดู อาจ๋ารย์ไปไหนอ่ะ พระอาจ๋ารย์น่ะเข้าจ่าหน่อยนึ่ง จะว่าติดงาน ว่าตะคืนน่ะ อ๋อ ตะคืน ตะคืนดักแซบเลยกะ เจ้า ตะคืนพระอาจ๋ารย์ไปเตสน์งานศพในอันวัดนาปอไตนี่เจ้า กว่าจะปิ๊กมาก็ 3 ทุ่มเกิ่งละก้า ตะคืนนะ เจ้า แล้วฝนตกก่อนะ วัดปุ้น บ่ตกนะ เออ บ้านใครก็บ่ตกวันนี้ฮะ แต่ว่า เจ้า ตกจัดหนัก อ๋อ อากาศดีอยู่แหม อากาศดีอยู่ เย็นสบายดีอยู่ อัน ไอ้พระอาจ๋ารย์ไปตวยหมู่เปิ้นตี้เปิ้นไปบริจาคน้ำท่วมก่อเจ้า ยังบ่ได้ไปเตื้อเจ้า เดี๋ยววันพรุ่งนี้พระอาจ๋ารย์จะไปอยุธยาก่อน วันพรุ่งนี้เดินตางไปอยุธยาคืนนึ่งแล้วปิ๊กมา เอ็นดูแต๊เนาะ เจ้า ปอด เดินตาง โอ้ เหลือก้าหลังคา เออ น่ะ น่ะ เนี่ย อันนี้ ไอ้พวกเนี้ย เฮาจะต้องเข้าไปจ้วยเหลือเปิ้น เฮาเฮ็ดอย่าง ฮู้จะเยียะจะใด ก็ อยู่แต่ เนี่ย มันเป๋น เพราะว่ามันเป๋นจังหวะตี้เฮาได้แสดงออกเถิงน้ำจิตน้ำใจ๋ของหมู่เฮาคนไทยเฮาเนี่ยนะ ก็ เนาะ จะฮ้ายจะฮอมไปก็บ่ฮู้จะไปฮอมตี้ไหน เอาสะดวก พระอาจ๋ารย์ ก็ว่าจะว่าเปิ้น เปิ้นจะมาเอา มาเอาหมู่กั๋น ตี้ไปตานเตียนก็แม่ก็ใส่ซองไว้นี่ เปิ้นก็ เจ้า มาเอาสักกำเนาะ แหละ อัน ถ้าโอนนี่สะดวกก่อ ใส่ซองไว้เก้าซองก่อน เปิ้นบอก ครับ เปิ้นว่าบ่มีเวลา ถ้าโอนสะดวกก่อ บ่สะดวกแหละ โอน แม่มันยังโอนน่ะ อ๋อ เจ้า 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 โอเค บ่เป๋นหยัง ตั้งจิตตั้งใจ๋ไว้ก็แล้วกั๋น พอถ้าเปิ้นบ่มาเอาแฮงก็จะเอาตานวัดเนี่ย วัดนี้เปิ้นก็จะมีงานอันนั้น เออ เอาตานหั้นเลย เอาตานหั้นเลย เนาะ เจ้า อันหยังก็พระธาตุเปิ้นจะแล้วหั้นละ เจ้า อันนั้นน่ะ เอาตานหั้นเลย แต่ว่าแม่ก็ไป เฮาอยู่ใก้หั้น ปู๋จาอันนั่นน่ะ อันหยังก็ ไฟ 500 อ๋อ แล้วก็ โคมไฟ อันนั้นนะ วันเกิด เออ ปี๋เกิดนะ อันหยังก็ อ๋อ 12 ราศี เจ้า เจ้า ปัน นักษัตริย์ หนึ่ง นักษัตริย์ 12 ราศี วันนี้ยัง 1,500 ดีละ ดีละ ไปทำหั้นเลย เจ้า เน่อแม่เน่อ ไปทำวัดใก้ๆ หั้นเลยเน่อ เนาะ เออ ไปทำหั้นเลย ลูกสาวก็ว่า แม่จะไปฮอมหยังตี้อื่นตี้ไก๋ บ้านเฮานี่ก็จะมีงานอยู่นี่แล้ว นั่นน่ะ เอาใก้ๆ หั้นเลย เจ้า ร่วมทำบุญหั้นเลยเน่อแม่เน่อ เจ้า เจ้า สาธุ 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 เจ้า มีส่วนใดก็ถามส่วนนั้น พระอาจ๋ารย์อู้ค้างตะกี้เนาะ ว่า อัน เอาตั๋วแรกก่อน ตี้ศรัทธาบอกว่าพระอาจ๋ารย์จะไปบ่าใด คือ มจร เนี่ย ก่ำลังระดมกั๋นอยู่นะ ระดมสิ่งของ ระดมเงินทองนะ ตี้จะไปจ้วยเหลือนี่นะ แต่ว่ายังบ่ได้ก๋ำหนดวันกำเตื้อ ส่วนวันพรุ่งนี้ พระอาจ๋ารย์เดินตางไป พอมีกิจกรรมตี้วัดเนาะ มีเตสน์ธรรมหยังเรียบร้อยประมาณสัก 9 โมง 9 โมงเกิ่ง พระอาจ๋ารย์ก็จะล่องไปอยุธยานะ ไปสอบ ล่องไปก็ไปเถิงนู่นประมาณสัก 6 โมง 7 โมงนี่ก็หา โดยประมาณเนาะ พอจากนั้นนอนคืนนึ่ง เจ๊าต่อไปก็เข้าสอบ สอบเสร็จ พระอาจ๋ารย์ก็จะรีบปิ๊กขึ้นมาตี้อันลำปางเฮา แต่ว่าไอ้กำว่ารีบเนี่ย บ่ฮู้ว่ากี่โมงกี่ยามนะ เดินตาง ดังนั้นเนี่ย ชีวิตเดินตางเนี่ยมันตึงหนักแกเหมือนกั๋นนะ แม่สุแก้ว เจ้า นมัสการเจ้า เจ้า หลายวันแล้วบ่ได้ฟังเจ้า เออ นะ อาจ๋ารย์ก็หลายวันละ มันติดอะหยัง เจ้า บ่ฮู้เจ้า โอ้ย ขนาดเข้าพรรษาแล้วยังได้ไปหั้นไปนี่อยู่นะเจ้า มันเนี่ยจะได้มาเนาะ มันต้องไปอะ มันเป๋นก๋านจ๋ำเป๋นต้องไปนะเจ้า เจ้า มันเป๋นกิจตี้จะต้องไป เปิ้นฮ้องว่าสัตตาหกรณียะ ไปบ่เกิน 7 วัน เจ้า มันก็ต้องไป เปิ้นไปตานเตียนเปิ้นม่วนกะ อ๋อ ก็ต้องเปิ้นฮ้องว่า อนุโมทนาบุญตวยเนาะ เจ้า แม่ก็ได้ฮอมเปิ้นไปแล้วเจ้า เนี่ย ถ้าได้ฮอมก็ดี บ้านแม่นี่ก็แม่คนเดียว กะ เจ้า เออ หมู่นั้นเปิ้นเริ่มฟังกั๋นแหละ เปิ้นฟังเหมือนกั๋น กะ เจ้า ฟังกั๋น ฟังเหมือนกั๋น อ๋อ ฟังกั๋นหลายอยู่กะ เปิ้นฟัง แถวๆ นั้นน่ะ ฟังเหมือนกั๋น แต่เปิ้นบ่โทรกั๋นมาอย่าง อย่าว่า เจ้า อย่าว่าแต่ศรัทธาละปูนเจียงใหม่เลย ศรัทธาลำปางก็เหมือนกั๋น ไอ้แม่โทรบ่าจ้างเนี่ย แม่นเจ้า แม่น เออ ก็เลยบอกว่า เออ บ่เป๋นหยัง ฟังอย่างเดียวก็ได้เนาะ เจ้า เออ ถ้าบ่สะดวกก็บ่เป๋นหยังอี้นะ เจ้า เอาสะดวกไปต๋ามนั้นน่ะ ก็จะไปคิด จะไปเครียด จะไปหยังมันเน่อแม่เน่อ เจ้า แม่บ่กึ๊ดหยังละ ดีละ สบาย สบาย เออ ต้องเป๋นตี้อี้กะ เออ มันแม่ก็เป๋นอัลไซเมอร์ ฮะ แม่ก็เป๋นอัลไซเมอร์ เออ น่ะ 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 ก็คือ เออ เปิ้นว่านะ บอกนะ หั้นนี่ได้เป๋นอัลไซเมอร์ เนี่ย ไปก็กึ๊ดเถิงธรรมะตี้อัน เจ้า อันสอนไปก็ เออ เปิ้นว่าข้อนั้น เปิ้นว่าข้อนี้ กึ๊ดไป กึ๊ดไป หยังไปเอี้ยเนาะ เจ้า แล้วมันสุขใจ๋ แล้วแม่ก็เอามาทบทวนว่า อ๋อ ตอนนี้ นี่ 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 เฮาก็ไปของเฮาได้สบายสบาย เจ้า แล้วมันสุขใจ๋นะแม่เนาะ เจ้า เจ้า ดีละ สาธุนะแม่สุแก้ว เจ้า เจ้า สาธุ เจ้า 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 เออ นั่น วันชนะโทรมาหายแวบไปเลย จึงมีความจื้นใจ๋ ตี้พระอาจ๋ารย์ตี้จื้นใจ๋ก็คือ น้ำจิตน้ำใจ๋ของคนไทยนะ คอยไปจ้วยเหลือซึ่งกั๋นและกั๋น อันนี้อู้เถิงในส่วนนี้ก่อน พอมีจังหวะ มีโอกาสก็บ่นิ่งดูดายกั๋นนะ งดงามนะ ศรัทธานะ วันชนะพระอาจ๋ารย์กดฮับแล้วมันดับไป บ่ฮู้เป๋นเพราะหยัง พอมันคืนมาพระอาจ๋ารย์ฮับมันก็ดับไป มันบ่สืบต่อ อันนี้ก็ฝนก็เริ่มมาแล้วนะ ฝนก็เริ่มมา เนี่ย ฮับแล้วมันหาย มันหลุดไป สองครั้ง สามครั้งแล้วนี่ ก็ถ้าพายุเข้าแหมก็รุนแรงแหมนะ ดังนั้นก็จะไปอยู่ด้วยความประมาทนะ ศรัทธานะ บ่ว่าเปิ้น บ่ว่าตั๋วเนาะ ตี้บ่ได้หมายถึงว่าเฮาประมาทก้า น้ำมันจึงท่วม ภัยธรรมชาติมันตึงกะเก๋ณฑ์หยังมันจะได้นะ ศรัทธานะ เออ เปิดแล้วมันดับไป วันชนะเป๋นหยัง เปิ้นฮับแล้วมันดับไปเลย คำตี้อี้เนี่ย ทำหื้อนึกเถิงคำสอนของพุทธเจ้านะ คำสอนพุทธเจ้าซึ่งพระองค์เนี่ยได้เปรียบเทียบหลายอย่างหลายประก๋าน หลายด้าน เปรียบเทียบนั่นเปรียบเทียบนี่ เพื่อตี้จะเยียะหื้อเฮาเนี่ยไปเข้าใจ๋สัจธรรม เมื่อกี้เนี่ยเฮาอู้เถิงเรื่องหยัง เฮาอู้เถิงเรื่องกรุณาธรรม แต่ถ้าเฮาอันใส่ใจ๋ไปแหม เข้าใจ๋ไปแหมนี่นะ ศรัทธาจะไปเข้าใจ๋ว่า เออ เนาะ น้ำท่วมทับ น้ำหลากมาเนี่ย มันมาเร็ว พอมันมาเร็วเนี่ย มันกะเก๋ณฑ์หยังบ่ได้ หา วันชนะ นมัสการครับอาจ๋ารย์ สาธุ ตะกี้มันหลุดไปติ๊กๆ อะ ครับผม สาธุครับ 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 สาธุลูก สาธุ ฝนตกก่อ หนองลาย บ่ตกครับผม กะ ตางอันตาเดือนเนี่ย เริ่มตกปอยๆ มาละ ครับผม โอ้ ฟังหาสาระธรรมเป๋นอาหารใจ๋หื้อผมมีสติปัญญา มีความสุขแต๊ๆ ครับผม เยี่ยมเลยลูก ข้อแรก กามานุสัย หมายถึงรูป เสียง กลิ่น โทสะ โมหะ ข้อสอง อุปาทานิสัย คือความโกรธ หลง มืด บอด ข้อสาม อธิทินสัย ความเข้าใจ๋ผิด ข้อสี่ อธิสนุสัย คือลังเลสงสัย เป๋นอุปาทานต่อเนื่องสันดาน ข้อห้า วิชชานุสัย คือความบ่ฮู้ โมหะครอบงำ แม่นก่อครับผม ถูกต้องเลย อันนี้มันเป๋นเรื่องของ เปิ้นฮ้องว่าอันนี้มันเป๋นเรื่องของอนุสัยเนาะ เป๋นเรื่องของอนุสัย อนุสัยตี้นอนเนื่องในจิตในใจ๋ มันมีตึงหมดอยู่เจ็ดประก๋าน มันก็ ครับผม อันนึ่งเป๋นกามราคานุสัยตี้พระอาจ๋ารย์ได้อู้เถิง ก็หมายเถิงความโลภเนาะ อันตี้สอง ปฏิฆานุสัย ก็คืออนุสัย กิเลสตี้มันนอนเนื่องอยู่ในสันดาน ก็หมายเถิงความโกรธนะ ทิฏฐานุสัย ก็หมายเถิงความเห็นตี้ผิดนะ วิจิกิจฉานุสัย ก็หมายเถิงอัน กิเลสตี้ก่อเกิดความสงสัย แล้วบ่นำไปสู่ก๋านกระทำ มานานุสัย ก็หมายเถิงก๋านยึดถือตั๋ว ยึดถือต๋น ยึดยิ่งสำคัญตั๋วเองเนาะ แล้วก็ไอ้ตั๋วเจ็ด ภวราคานุสัย ก็หมายเถิงว่ากิเลสก็คือก่อเกิดความโลภะ แล้วก็ติดข้องอยู่ในภพ สุดท้าย อวิชชานุสัย หมายเถิงกิเลสตี้มักดองก่อเกิดความบ่ฮู้ ความมืดบอด ก็หมายเถิงโมหะเนี่ยเนาะลูกเนาะ ครับผม โอเค สาธุด้วยนะ ครับผม สาธุครับ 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 สาธุ ตั้งใจ๋ฟังธรรม พยายามจับประเด็นเนาะ พยายามจับประเด็นแล้วก็ระลึกตี้ฮะ มันจะเยียะหื้อเฮาเนี่ยได้เข้าใจ๋ เอาละ ตี้พระอาจ๋ารย์อู้เถิงว่า พุทธเจ้าเนี่ย ประดุจดังเป๋นบุคคลตี้วิเศษเนาะ สามารถตี้จะหยิบยกอะหยังมาเนี่ย มาเป๋นอุปกรณ์ในก๋านสอนนะ ทีนี้สิ่งตี้พุทธเจ้าได้ตรัสสอนไว้นั่นน่ะ มันมีอะหยังพ่องนะ นี่เฮาจะต้องใส่ใจ๋ เจ้าแม่คำ ฮะ ไหว้สาเจ้า อันได้มีก็ อันพระอาจ๋ารย์ อะหยัง อันยังบ่ได้ไปถาม เดี๋ยวพรุ่งนี้จะถามเจ้า เดี๋ยวนี้ อันอยู่รายก๋านก็ อยู่ในรายก๋าน อยู่ในรายก๋านเจ้า อ๋อ ขอโต้ษ ขอโต้ษ เจ้า บ่ได้ฟังกะ คิดเถิง คิดเถิงอยู่ เจ้า แต่อัน กั๋วทุเรียนมันจะหมดไปแน่ จะบ่ได้กิ๋นเนี่ย เออ เดี๋ยวพูกไป เนาะ เดี๋ยวพูกแวะไป เนาะ เจ้า เจ้า ไหว้สาเจ้า เจ้า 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 แสดงว่าบ่ได้ฟัง คือศรัทธาหลายคนเนี่ย พออันเสียงเพลงบรรเลงหมดไปแล้ว มีเสียงเพลงลูกทุ่งออกมา ก็ศรัทธาก็หมดใจ๋เสี้ยงใจ๋ละ มาแน่วันนี้นะ นี่นะ แล้วพระอาจ๋ารย์เข้าทีหลังไง โยมก็เลยก็เข้าใจ๋ว่าสงสัยมาละฮะ นี่นะ หายแซบหายสอยละนะ ตี้เข้ามาวันนี้เพราะตะคืนไปเตสน์ตี้งานศพน้าป้อไตเนี่ยนะ บ้านน้าป้อไต แล้วก็วันพรุ่งนี้ก็บ่น่าจะได้ออกรายก๋านนะ เพราะว่าอยู่ในช่วงของก๋านเดินตาง ก็บ่ฮู้ไปเถิงกี่โมง ปัญหาก็คือเวลาไปเถิงแล้วเนี่ย มันสัญญาณโทรศัพท์มันบ่ดี ศรัทธานะ แล้วก็ช่วงตี้ออกรายก๋านเนี่ย เวลาศรัทธาโทรเข้า อันตั๋วอินเทอร์เน็ตมันจะตัดไปนะ เพราะพระอาจ๋ารย์อันใจ๊โทรศัพท์เครื่องเดียวอย่าง แล้วก็อันพอใจ๊เครื่องเดียว ศรัทธาโทรเข้านะ สัญญาณมันก็ตัดไป มันจะเป๋นลักษณะตี้อันขาดๆ หายๆ อะ ศรัทธานะ กระตุกกระตักนี่นะ นั่นถ้าโดยปกติเนี่ยนะ คืนวันพูก คืนวันฮือ อาจจะสองคืนก็ได้นะ ศรัทธาจะมีโอกาสได้ฟังเทปน์ของพระอาจ๋ารย์ต่อนะ เนื่องจากว่าเดินทางไปอยุธยา แล้วก็พอปิ๊กมาได้สองคืนก็หา พระอาจ๋ารย์ต้องไปแหมนะ นำนิสิตไป ไปอัน เปิ้นฮ้องว่าไปบำเพ็ญประโยชน์เนาะ ไปศึกษาดูงานเกี่ยวกับทางด้านพุทธศาสนาตวยหยังตวย เพราะว่ามันช่วงจังหวะมันสิ้นเทอมนะ ก็เลยปานิสิตของรัฐศาสตร์มหาบัณฑิตระดับ ป.โท ไปแหม ดังนั้นเนี่ย ในช่วงนี้จะเดินทางค่อนข้างหมั่น แต่ว่าไปคืนสองคืน คืนสองคืนแค่นั้นน่ะนะ ก็ต้องปิ๊กมาอีกนะ แต่ว่าก็อันพยายามเดินตาง จะเจ๊าหน้อยเนาะ จะบ่ได้ไปเถิงมืดเถิงค่ำ เจ้าแม่น้อย เจ้า แม่ฟังอยู่เน่อ เจ้า ได้ไปวัดมาเดี๋ยวนี้เจ้า โอ้ ดีลูก โมทนาบุญตวย แบ่งบุญกั๋นตวย เจ้า ถ้าฝนตกแม่ก็บ่ได้ไปเนาะ แม่ก็กั๋วฝนกั๋วมื่นตวย เจ้า ถ้าฟ้าฝนตกแม่ก็ไปอ่ะ อันนี้ตางเพศนี่เริ่มตกแล้วนะนี่ เจ้า ตางเพศลมอยู่ พระอาจ๋ารย์ กะ อันนี้เริ่มตกแล้วเจ้า เจ้า ลมโซ่ๆ อยู่ เดี๋ยวมันก็ตกเหมือนกั๋นนะเนาะ เจ้า ศรัทธาคนเฒ่าคนแก่ต้องระวังนะ หน้าฝนนี่นะ ก่อยเดินก่อยเหิน มีไม้เต้า มีหยังตวยนะ เจ้า วันนี้ผะเลิดจัดหลายคน นั่น แต่มาแทน มาหัวมาน็อกของเขา เออ น่ะ สองสามคนก็หมอนั่นไปอันเกาะตองเนาะ เออ เกาะตอง ก้วยตอง ยังเข้าป่าก้วยผะเลิด ขี้ไคโขน่ะ เออ ไคโขบ่ต้องห่วงอ่ะ มันหน้า เจ้า นี่มันกู้กั๋น หมอนั่นก็หล่นไปเอาหลาน ดอก ผะเลิดก๋างควางนั่น ขี้ไคโขกับหัวโนเหมือนกั๋นน่ะ น่ะ ต้องระวังนะ บางทีเกิบตวยตี้พระอาจ๋ารย์ว่าวันก่อนนั่นน่ะ ว่าเกิบเนี่ยมันใจ๊มาเมิน มันมีดอก มียาง มันมื่น เจ้า เอาขว้าง อันมันมียาง มันมียักษ์เนาะ เจ้า เอาขว้างเนี่ย ซื้อใหม่ เออ จะไปเสี่ยง เจ้า เตี้ยตี้สมาธิตี้เฮาซุกน่ะมันดีอยู่เนาะ อ่ะ สมาธิตั้งองค์มันน่ะบ่ดี มัน บ่ดีอ๋อ ลื่นๆ ไปอ่ะ มันมื่น มีดอกแล้วเจ้า แม่น มันมีดอกขว้าง ให้จะไปเสียดายมัน เจ้า แม่ก็เอาไข่ขยะสมาธิจะหลายกว่า เออ น่ะ บางทีนะ เฮาบ่ใส่ บ่ขว้าง บ่ตัดใจ๋ มันเสียดาย เอาล็อก เอาล็อกน่ะ ถ้ามันจะหน้าฝนก็เข้าถ่าหน่อย แม่น ซุกได้ ใส่ได้เจ้า น่ะ เอาขว้างเลยเน่อ ศรัทธาตี้ฟังรายก๋านอยู่นี่นะ เจ้า แม่จะเอาขว้างจะหลายกว่า เออ ขว้างเนี่ย เจ้า ลูกบ่าวแม่ว่า แม่เอาขว้างเนี่ย มันมีดอกแล้ว มันมื่นว่ะ ถ้าล่มมามันจะคุ้มเนาะ เจ้า จะไปเสียดายเกิบ ราคามันเต้าใด ขว้างไปเต๊อะ ซื้อใหม่ เจ้า แม่ว่าเขาย่างเต๊อะ แอ่นโลตี้น้ำท่วมนั่นเนาะ เจ้า แต่ว่ามันธรรมชาติ เฮาจะได้กระตึ้มได้ มันเป๋นธรรมชาติเนาะ เจ้า แต่ว่าหน้าตี้ของเฮา คนเฮาก็คือป้องกั๋น ตี้เอี้ยมันป้องกั๋น เจ้า บ่ได้ละ มันก็จ้วยกั๋นแก้ไขอีกอะ โอ้ อันหยังก็ ตี้น่าน อำเภอเวียงสาเนี่ย ป้อหลาน หลานไปเนาะ อยู่น่าน ปานนั้นมันว่า โอ้ย เมียหันกั๋นเหลือน้อยเดียวไอ้วะ มันตึงแต๊นะ มันมาทีเดียวแต๊นะ เจ้า มันบ้านมัน มันโฮงเนาะ บ้านมัน มันต่ำเนี่ย มันตำบลเวียงสานั่นน่ะ อ๋อ มันโฮง มันต่ำ พระอาจ๋ารย์ แม่ไปหันแล้ว บ้านไอ้น้องนุ้ยอะ เจ้า อ๋อ ไหลลอมท่วมจัดหนักอะ เนี่ย เฮาก็เยียะก็ส่งก๋ำลังใจ๋ไป ส่งอันของไปจ้วยหยัง แม่ก็ว่า โอ้ย เอ็นดูเต๊อะ ขอหื้อย่างเยียะสักวางเต๊อะอี้เนาะ โอ้ ตึงย่าง มันนามันนี่แหม มันนามัน เฮาก็ต้องอัน เนี่ยก็เตรียมตั๋ว เตรียมจ้วยกั๋น อันใดตี้มันอันเสี่ยงก็ไปอยู่ตี้มันบ่เสี่ยง เพราะว่าเฮาฮู้อยู่ว่าพายุมันจะมาแหมอยู่ 2-3 วันนี่นะ นั่นน่ะ เจ้า อันจ้ำตังเจียงฮายพะเยาน่ะ มันไหลหล่องไปตังปู๊นหั้นเนาะ ตังน่าน ปู๊นเนาะ ตังน่าน ตังสุโขทัยปู๊นเนาะ เจ้า แหมน้อยนี่นะ ตังใต้ติ๊กๆ อะ โอ้ย เจ้า เอ็นดูให้ ยิ่งถ้ามันมาแหมสักสองสาม เอ็นดูลูกสัตว์นะ โอ้ เนี่ยจะได้มาเนาะ ไก่หมูหมาเนี่ยก็เอ็นดูให้ เนี่ยจะได้มาเนาะ คนก็เอ็นดู หยังก็เอ็นดูหมดอะ เจ้า ก็เนี่ย เจ้า พระอาจ๋ารย์ว่าเดี๋ยวอันเฮาสะดวกจะได้ก็รวบรวมกั๋น จ้วยกั๋นต๋ามก๋ำลังนี่กั๋นเนาะแม่เนาะ เจ้า นี่ก็บ้านหนองห้า บ้านหนองห้าเปิ้นจะ เดี๋ยวก่อนหื้อหลานจะเอารถ เอาผ้า เอาหยังไปส่งตี้ตุ๊เอกนี่ บ้านหนองห้าตะวันตกนี่ เจ้า เจ้า ดีละ ไปจ้วยกั๋น ใผ เจ้า สะดวกจะใดไปเลย บ่ต้องรอกลุ่มนั่นกลุ่มเนี่ย สะดวกก็ทำเลย ไปเลยเน่อ เจ้า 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 สาธุแม่ เจ้า เจ้า เป๋นก๋ำลังใจ๋หื้อเขาเนาะ สาธุ เจ้า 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 สาธุ เจ้า เจ้า เออ วันนี้ห่วงหลายห่วงนะ ห่วงคนเฒ่าคนแก่หมื่นตวยนะ ห่วงผู้ประสบภัยตวยนะ จ้วยเหลือกั๋นไปเนาะ เจ้าแม่มาลัย เจ้า ไหว้สาเจ้า พระอาจ๋ารย์เจ้า สาธุเจ้า นั่งฟังพระอาจ๋ารย์เนี่ย ขอหื้อเปิ้นเอาไปต๋ามสบายก่อน ของแม่แต้มจะให้ ขอหื้อคนเฒ่าคนได้อู้นักๆ คนนี้ก่อน เจ้า เอ็นดูเปิ้นแต๊ ตี้น้ำท่วมเนี่ย พระอาจ๋ารย์ไปนั่งกึ๊ดคนเดียวแม่เนาะ ต๋ามต๋าเปิ้นต๋าตั๋วนั่นกะ ถ้าเป๋นบ้านเฮานี่เฮาจะอยากจะได้เนาะ ก็อันในตี้สุ่มเสี่ยงก็จะต้อง อันใดตี้จะขนของขึ้นข้างบนก็ต้องขน เจ้า ถ้ามันสุ่มเสี่ยงในลักษณะตี้ว่า ขนก็บ่ใจ้ป๊น ก็ย้ายกั๋น แต่ว่าตางบ้านแม่นี่บ่มีปัญหาหยังนะเจ้า เรื่องน้ำนี่นะ เจ้า เจ้า เรื่องน้ำท่วมนี่บ่มีอะเจ้า เจ้า เจ้า มันก็ดีไปอย่างนึ่ง มันอยู่ตี้ลุ่มตี้ดอนนะกะ เจ้า นั่นนะเจ้า ก็เนี่ยก็ส่งก๋ำลังใจ๋จ้วยกั๋นไป เจ้า ในทีมอัน FC รายการ 106.5 เมกะเฮิรตซ์นะ เจ้า ใผสะดวกก็ไปก่อนก็ไปเลยนะ เดี๋ยว มจร เฮาก็วางสักวันนึ่งไปอยู่เหมือนกั๋นนะแม่ เจ้า เนาะ อันได้รวบรวมใผ อันจะได้อะหยังมารวบรวมกั๋นก็ได้เลยเน่อ เจ้า เจ้า อาจ๋ารย์ เจ้า รักษาสุขภาพของเจ้าเนาะ สาธุ เจ้า สาธุ เอา ได้พักไอโฟนก็โทรเนาะ เนาะ พระอาจ๋ารย์เนาะ เจ้า ขอให้อยู่ดีสบายเน่อ บ่หื้อได้เจ็บได้เป๋นหยังเนาะ พระอาจ๋ารย์เนาะ เจ้า สาธุ ผู้ร่มใจ๋ผู้สูงวัยเน่อนะ เจ้า เจ้า อยู่ดีมีสุขตลอดไปเนาะ พระอาจ๋ารย์เนาะ เจ้า เจ้า สาธุเจ้า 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 ส่วนบ้านเฮานะ ใผอยู่ตี้สุ่มเสี่ยง อยู่ใก้น้ำวังเนาะ อันใดตี้กึ๊ดว่ามันอัน มันสุ่มเสี่ยงก็ดูเอาเน่อ อันใดตี้จะยกขึ้นจากจั๊นลุ่มขึ้นจั๊นบนก็ยกขึ้นเหีย อันนี้มันเป๋นหน้าฝนเนาะ เป๋นหน้าพายุตวยหยังตวยนะ เฮาก็จะต้องอย่าได้ประมาท ในเมื่อเฮาฮู้เฮาหันละนะ ในแป้ตี้น่านตี้เจียงฮายเนาะ สุโขทัยก็อย่างก้าเฮาหันละ นะ จ้วยเปิ้นก็ส่วนนึ่ง แต่ตั๋วของเฮาก็ต้องอย่าได้ประมาทนะ อันใดตี้จะเก็บได้ก็เก็บนะ อันใดตี้จะย้ายได้ก็ย้ายเลยนะ แม่มะลิ กราบนมัสการเจ้าพระอาจารย์ เจ้า โยมแดงก็ขออนุโมทนาสาธุตวย เจ้า พระอาจารย์ได้ร่วมทำบุญกับหมู่แล้วก็โยมแม่ค่ะ พระอาจารย์ทำไป ข้าพเจ้าที่เปิ้นจัดการกระจายห้องกระจาย เจ้า กาแฟเจ้า พระอาจารย์ทำไปหลายอยู่ เบ็ดเสร็จก็เป๋นหมื่นเหมือนกั๋นนะ เพราะว่าบางทีเฮาบ่สะดวกตี้ไป ก็ส่งเงินไปอะเจ้า เจ้า แม่น ร่วมกลุ่มนั่นร่วมกลุ่มนี่ เฮากึ๊ดเถิงว่า เอ๊ะ เฮาจะไปแบ่งเบาภาระเปิ้นเนาะ ในเขาหิว เจ้า ในก๋าน คนเล็กน้อยไปเนาะเจ้าเนาะ แม่นเจ้า บางที เจ้า ค่าอาหาร ค่าของกิ๋น ค่าเสื้อผ้า ก็แล้วแต่เปิ้นจะไปซื้อหยังไปแจกอี้เนี่ย เจ้า ส่วนเงินทองต๋อนนี้คงบ่จ๋ำเป๋นกับตั๋วเปิ้นน่ะ หมายเถิงว่าผู้ประสบภัยอะนะ ในขณะนี้ ตี้เร่งด่วนก็คือของกิ๋นของใจ๊ อันนี้เร่งด่วน ต้องใจ๊เป๋นประจ๋ำวันเนี่ย แต่เฮาเข้า แม่น สามมื้อก่อนเนาะ แม่น ปัจจัยสำคัญก็คือ น้ำเนาะ น้ำเนาะ หยังเนาะ แล้วก็ใผอยู่ใก้ต้า ใก้ต้า ใก้ห้วยก็ต้องระวังหน้อยนึ่ง ขึ้นขนของขึ้นข้างบน เจ้า ก็นะ เฮาก็ระวังเอาก่ะ ของตี้อยู่จั๊นลุ่มตี้สำคัญก็ขึ้นมาบนเหีย เจ้า ก็ระมัดระวังเอาเนาะ ฝนย่างมันกระจายลดแล้วเจ้า เพราะว่าเป้มันเป๋นนั้น ถ้าฝนตกมันจะ อันนั้น อ๋อ มันดูจากกรมอุตุเปิ้นว่า ไปเถิงสิ้นเดือนปู้นน่ะ จะแหมหลายวันอยู่ ลงแหมหลายวันอยู่ เจ้า ยังบ่ย่างง่ายเตื้อ มันมีอยู่ได้อย่างของคุณเปียนะ ตกแมลงตึ้งวันเจ้า นี่ อันตาเดือเพ่ตกตัดๆๆ เดี๋ยวนี้ เดี๋ยวนี้ฝนตกอีก เจ้า ตกนะ น้ำแม่น้ำวังเนี่ย โอ้ย แดงครึ่งงึงอะ เจ้า จะได้ก็ระมัดระวัง เป๋นก๋ำลังใจ๋กั๋นตวยเนาะ เจ้า เป๋นก๋ำลังใจ๋ ส่งก๋ำลังใจ๋ไปทุกตี้ค่ะ เจ้า ใผใก้จะได้จ้วยเหลือ จะได้ฝากใผไป จะได้ก็ว่าไปต๋ามนั้นเน่อ เจ้า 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 ได้เลย เปิ้นกั๋นระดมกั๋น คิดกั๋นดีเจ้า เจ้า เดี๋ยววันพูกนี้พระอาจารย์เดินตาง อ๋อ เจ้า พระอาจารย์นั้นเดินทางปลอดภัยนะเจ้า ระมัดระวังเด้อ อย่าฝนตก ก็ค่อยๆ ไปเจ้า เพราะว่าอันไปเอง ไปกั๋นเองหยังเอง บ่ได้หีบฮ้อนหยังอะ เจ้า เอารถไปเหรอเจ้า เอารถไปเจ้า พระอาจารย์เอารถไป มันจะสะดวกกว่า แต่ก็บ่ได้หีบ บ่ได้ฮ้อนหยังอะ ค่อยไปกั๋น ค่อยไป เจ้า เพราะว่ามันมีเวลาเนาะ เฮาบ่ได้เฮ่งหยังนะ ไปหมดพอดีพอดีนี่ก่ะเนาะ เจ้า สาธุ ระวังตึงรถ ระวังตึงสุขภาพ เจ้า เปลี่ยนอากาศหยังแต่บ่มองเนาะพระอาจารย์ ขอบคุณจัดหลาย เสียงพระอาจารย์กำลังดีขึ้นแล้ว อันนี้ถือว่าดีขึ้นแล้วนะแม่เนาะ เจ้า ดีขึ้นแล้วเจ้า นะ งานมันหนัก เพราะว่ามันแทบจะบ่มีเวลาได้พักอะเจ้า จากนั่นทำนั่น จากนั่นทำนั่น เจ้า มันเนี่ยเสียตั๋วเดียวเนี่ย ก็คือเสียมันมีเวลาเนี่ย ถ้าเฮานอนน้อยมันจะเริ่มมีอาการเลยเจ้าพระอาจารย์ เจ้า ข้าพเจ้าก็ถือว่านอนน้อยเหมือนกั๋นนะ แต่โยมแม่มาเกิดกับพระอาจารย์เนี่ยจะพูดน่ะ จะ 4 ทุ่ม 5 ทุ่มพู้นนะ แต่จะนอนแล้วตี 4 ก็จะตื่น เจ้า บางวัน บางวันก็เตี้ยงคืนนะ งานมัน อย่างวันเนี้ย พระอาจารย์ตั้งใจ๋ว่าจะเข้าชั่วโมงเดียวนะเนี่ย เพราะว่าจะต้องเตรียมตั๋วแหมนี่ เตรียมเอกสาร เจ้า เตรียมสะปะสะปันอยู่นี่ เจ้า ยังบ่ได้เตรียมสักอย่าง มาฟังเทศน์ก็ได้ปะ คืนนี้เป๋นเพลงขึ้นหู เออ ดีละ ไปเฮียนตั๋วตกตี้บ้านน้าป้อนะ มันจะเป๋นอัน น้าป้อนี่มันจะเป๋นน้องเขยของป้อเสถียรหรือเปล่าก็ อันนี้เป๋นแม่ญิงนะ อ๋อ เป๋นแม่ญิงล่ะ เออ บ้านน้าป้อเนี่ย ก็น้าป้อไตร อ๋อ เป๋นน้องเขย อ๋อ ของพระอาจารย์น้าป้อไตร อ๋อ เปิ้นเผาวันนี้ละ เรียบร้อยไปละเจ้า เผาวันนี้ อ๋อ เจ้า ก็นี่เรียกอะ มันเนี่ย จะได้มันเป๋นหน้าตี้ของตุ๊เจ้าเนาะ เจ้า นั่นน่ะ ครับ ไปต๋ามนั้น ศรัทธาก็ดีนะ ศรัทธา นั่นน่ะเจ้า หมู่โยมก็ได้ไปจ้วยกั๋น มาทำงานขาวดำขึ้นมา มีงาน งานจัดการมันแล้วก็ เจ้า เจ้า ดีละ สาธุด้วยเน่อ เจ้า เดินทางปลอดภัยเน่อ สาธุ สาธุ เจ้า ฮะ แม่บัว ศรัทธาสันทราย ไหว้สาพระอาจ๋ารย์ เจ้า ดังๆ ฮ่างๆ นะ ฝนตกนะเจ้า ฝนนะกะ ต้องดังๆ ฮ่างๆ เออ นี่นะ สันทรายบ่มีฝนเฮ้ย กะ ตางเพเนี่ย โอ้ย ฝนก่ำลังลงมานี่ โอ้ เป๋นดีดูจ้ะ กะเนี่ย จะแดมันเนาะ มันเป๋นธรรมชาติเนาะ แม่น เป๋นธรรมชาติเปิ้น กู้เตื้อมันก็บ่ใจ้อี้เนาะ มันเป๋นรอบของมันเจ้า มันเป๋นรอบ อ๋อ 10 ปี๋ 12 ปี๋ อันสันทรายมันเป๋นขี้ทรายนะ แม่มันบ่มีอะ กะ สันทรายแม่โจ้นี่นะ เออ เออ ถ้างั้นเมื่อแลงพระอาจ๋ารย์จะทำวัตรกะ ทำวัตรตึงวันเจ้า เออ โยมแม่จะเปิดฟังเปิดดูเหรอ อ่ะ แม่เปิดดูตี้เฟซบุ๊กกะ เออ เออ น่ะกะ เออ แหละ อันไปดูบ้านหลาน หลานมันมีอันนั้นดูมีเน็ตหรอ อ๋อ เจ้า น่ะ แต่ว่า เออ เอ็นดูเปิ้นแต๊ๆ นะ น้ำแดงปะลึ่งกะ แล้วก็ปี้ไปก็เป๋นคนเมืองแป้ บ่ได้ถามเปิ้น ตางอำเภอลองก็โดนเนี่ย แม่นหมดอะเจ้า เนี่ย กะพระอาจ๋ารย์ถึงว่าเฮาระดมกั๋น ปี้ไปเนาะ เป๋นคนอำเภอลองหรอ เจ้า เจ้า ระดมจ้วยกั๋นต๋ามก๋ำลังเฮา อ๋อ ตุ๊เจ้าก็ได้จ้วยเนาะ จ้วยหมดอะเจ้า จ้วยกั๋นดูแลกั๋นนี่กะ เฮาบ่จ้วยกั๋นยามยากแล้วไปจ้วยต๋อนใด โยมแม่ก็เป๋นหวัดเหรอ อากาศอย่างเงี้ย นะว่านี่เสียงพระอาจ๋ารย์แม่นกว่านี้ พระอาจ๋ารย์ดีขึ้นนะ เสียงหล่อกว่าเก่า เสียง เอาไหว้สานะเจ้า เจ้า สาธุแม่บัว เจ้า สาธุเจ้า เจ้า ฮะ ฮัลโหล ศรัทธาโต่งหัวจ๊าง เจ้า กราบนมัสการเจ้า เจ้า เจ้า ได้ยินเสียงเพลงกาตะกี้ ตะกี้นะ เออ เจ้า เออ ได้ยินเสียง เปิดเพลงเนี่ย เออ พอดี แล้วก็ว่าได้ยิน ประเดี๋ยวนี้ได้ยินว่า เออ จะกินสมองเนี่ย เดี๋ยวเด็กมาจ้ะ อัน เพราะว่าบ่ได้ยินหลายวันแล้ว เปิ้นไปแอ่วสกลนคร โดย ไป ไป อาจ๋ารย์หนุ่มจ้า อ๋อ ไปปู๊นมากะ เจ้า โอ้ สาธุ สาธุ ดีละ ดีละ เออ เอาบุญมาฝากกั๋น 4 ทุ่มอะ อ๋อ ฝนตกตลอดทางเลยพระอาจ๋ารย์ เออ เนี่ย จะได้มัน หน้ามัน ฝนขนาดอะ หน้าฝนก็เจอฝนน่ะเนาะ ถ้ามีฝนนี่มาสัก 3 ทุ่มแล้วจะถึงนะ อ๋อ เฮาบ่ต้องฮีบต้องฮ้อนอะ อันฝนตกนี่ไปต๋ามในปกตินี่กะ สกลนคร นครพนม ไปกั๋นนะ เจ้า โอ้ ม่วนพระอาจ๋ารย์เอ้ย ม่วนอีก นอนวัดเหมือนกั๋นนะ นอนวัด เขาเลยว่า เปิ้นหื้อเฮานอนวัดแต๊ๆ เฮาก็ไปก่อน เดี๋ยวๆ นอนวัดนี่ เดี๋ยวพ่อแม่มาแล้วโจ้เอ๋ ดีละ ดีละ ต่างคนต่างมีความสุขเนาะ บุญฮักษาเน่อแม่เน่อ เขากูโดกูโดไม่เอาขึ้นมาได้นะ เออ ไปต๋ามนั้นละกะ เจ้า เจ้า สาธุ สาธุเจ้า สาธุเจ้า ศรัทธาจะไปลืมนะ ใผสะดวกตี้จะจ้วยเหลือบรรเทาอุทกภัย จังหวัดแป้ จังหวัดน่าน เจียงฮายก็โดนเหมือนกั๋น ใผใก้ตี้ไหนสะดวกจะได้ฝากก็ต๋าม ไปเองก็ต๋าม ก็ฮีบไปในคราวตี้เปิ้นลำบากนะเนาะ พระอาจ๋ารย์ได้บอกศรัทธาตะกี้ว่าตั๋วพระอาจ๋ารย์เองเนี่ย ได้ขณะนี้นั่นนะ ได้ร่วมเปิ้นไปสามกลุ่ม แล้วแต่ว่ากลุ่มไหนเปิ้นจะไปก่อนไปหลัง ได้จ้วย เพราะว่าเฮาก็ดูแลกั๋นตี้เนาะ ในคราวจ๋ำเป๋น เครื่องอุปโภค เครื่องบริโภค อย่างต่างๆ แต่ว่า ณ ขณะเดียวกั๋น พระอาจ๋ารย์ก็อยากจะหื้อศรัทธา อยู่ตี้ใก้ต้า ใก้ตาง ใก้ห้วย ใก้หนอง ใก้บึง ใก้อย่างหมู่เนี้ยนะ ก็ต้องดูตั๋วเองตวย อย่าได้ประมาทเนาะ เวลาบ้านสองจั้น อะหยังตี้จ๋ำเป๋นเกี่ยวกับฟืนกับไฟก็ยกขึ้นข้างบนเหียเนาะ ถ้าบ้านจั้นเดียวก็ต้องระมัดระวังเป๋นพิเศษหน่อยนึ่งนะ อย่าได้ประมาทในเรื่องเหล่านี้เนี่ย อันดินฟ้าอากาศเนาะ มันบางทีมันมาทีเดียวเนี่ย มันเอาไหนบ่ตันไหนนะ เอาไหนบ่ตันไหน เฮาก็ต้องระมัดระวัง อยู่ด้วยความบ่ประมาท ศรัทธาเนาะ ได้บอกศรัทธาไปแล้วตะกี้นะ ว่าวันนี้จะเข้า 1 ชั่วโมง เนื่องจากว่าเดี๋ยวพระอาจ๋ารย์จะเตรียมหลายอย่างอยู่นะ ในก๋านตี้จะท ำงานต่อนะ จบแล้วมันจะได้หยุดได้พักเลยนะ ต้องทำงานต่อ ก็ขอโมทนาศรัทธาญาติโยมตังหลายเนาะ ทักทายศรัทธาแม่อัญชัน วงศ์จังเงินนะ แม่บัวตอง อินสุวรรณ แม่เพ็ญ กาฝางนะ แม่พิสมัย ศรีเทพธำรง นี่ ธนัทมน แม่ธนัทมน แล้วก็แม่ชุติกา แม่ชุติการ รอดพยาน นี่ เห็นดอกไม้แล้วจื้นใจ๋เนาะ แม่รำไพ นี่ ไหว้สาพระอาจ๋ารย์มา โยมคำสุข อยู่ทิน ปี้บัวคำ พิชัยวงศ์ แม่กาบศรี ขันแก้วนะ ไหว้สาพระอาจ๋ารย์มา แล้วก็คุณโยมเทียมฟ้า คำป่าแล้ว นมัสการพระอาจ๋ารย์ โยมอยากได้มะลิ อยากได้ดอกมะลิพันธุ์ในฉากหลังไปปลูกสักต้นเจ้า บ่ยาก มันต้นมา เปิ้นฮ้องว่า มะลิหลวงเนี่ยนะ หาบ่ยากนะ เดี๋ยววันก่อนใผก็หาหื้อพระอาจ๋ารย์นี่ไปปลูกตี้อันนิคม ไปตางใดแหมฮู้นี่ เดี๋ยวใผสะดวก อันก็เพาะเอามาในกระถางน้อยๆ ก็ได้นะ ถ้าใผมีก็ มันเป๋นมะลิหลวงหอม ถ้าเฮาดูแลดีๆ อย่างดีๆ ดอกใหญ่นะ หอมนะ อันนี้เป๋นลักษณะ เป๋นดอกไม้ตี้หอมตี้สุดในบรรดาดอกไม้ตังหลายเนาะ ศรัทธาเนาะ โยมกรอุมา ปัญญาคำ นี่ นมัสการพระอาจ๋ารย์มา อ้อ ตี้นิคมฝนตกหนักขนาด พอๆ กับอันบ้านตาเดือเนาะ แม่ถนอม พันล้อม นี่ ทักทายพระอาจ๋ารย์มา แล้วก็น้องวัชนะ แม่เรนู ชัยวงศ์ นะ โยมต้อย นะ นมัสการพระอาจ๋ารย์มา ลำปางน้ำคงบ่ท่วมเหมือนเมืองแป้เนาะ แล้วก็คุณยายสุม ดอกมะลิใหญ่งามขนาด ไปปลูกวัดศรีเทพคุณเนาะเจ้า ถ้าต๋อนนี้พระอาจ๋ารย์อยู่วัดอุทุมพรเนี่ย มันดูแลใก้ชิดเนาะ ถ้าไปอยู่อันศรีตรีภูมิเนี่ย มันพระอาจ๋ารย์บ่ค่อยได้ไปดูแลไง เพราะว่าบางทีติ๊ดนึ่งได้ไปเตื้อนึ่งก็มี สองเตื้อก็มี บางทีเป๋นเกิ่งเดือน เป๋นเดือนก็มีนะ ตี้บ่ได้ไปนะ แต่ถ้ามาอยู่ในวัดก็มีตุ๊ลุง มีตุ๊เจ้าเปิ้นจ้วยดูแลตวย แล้วมันอยู่ใก้พระอาจ๋ารย์นะ บ่าเจ๊าบ่าแลง บ่าเจ๊าบ่าแลง พระอาจ๋ารย์ก็เดินตรวจตราดูวัด ดูต้นไม้ต้นตอกนะ ต๋อนเจ๊าแจ้งบ่าแจ้ง ทำวัตรเสร็จ ก็เดินผ่อหั้นผ่อนี่นะ แล้วก็อันใดตี้มันบ่ถูกน้ำ ก็หดน้ำหดหยังเนาะ ใส่ขี้งัว ใส่ปุ๋ย ใส่หยังอี้เนี่ย แล้วพระอาจ๋ารย์มีโครงก๋าน มีหยังหลายอย่างอยู่ในใจ๋ ก็ก่อยทำไปเนาะ เนื่องจากว่าเวลามันบ่ค่อยมีเนาะ ฮะ แม่กัลยา นมัสการเจ้าพระอาจ๋ารย์ เจ้า วันพูกนี้ออกเดินตางก่อเจ้า วันพูกออกเดินตางไปอยุธยา เจ้า จะได้ก็ขอหื้อเดินตางปลอดภัยเน่อเจ้า เจ้า พระอาจ๋ารย์ ปลอดภัยตึงเปิ้นตึงตั๋ว ตึงเปิ้นตึงตั๋ว ฮักษาสุขภาพด้วยเน่อเจ้าพระอาจ๋ารย์ เจ้า เหมือนกั๋นเน่อ เจ้า สาธุ เจ้า สาธุเจ้า เจ้า โมทนาขอบคุณศรัทธากู้คู่กู้คนตวยเนาะ ตี้ได้อันส่งก๋ำลังจิตก๋ำลังใจ๋มา อันเปิ้นฮ้องว่า ส่งความปรารถนาดีต่อกั๋นนะ ศรัทธามีความปรารถนาดีเนาะ กึ๊ดเถิง กึ๊ดเติงหานะ เปิ้นฮ้องว่า อันเวลาเฮาจะดูแลซึ่งกั๋นและกั๋นเนาะ เปิ้นฮ้องว่า แค่มีจิตใจ๋นะ มีจิตใจ๋โน้มหานะ มีจิตใจ๋โน้มหา แล้วก็ได้ประพฤติปฏิบัติ ส่งความปรารถนาดีต่อกั๋น เบื้องแรกเฮาก็สุขใจ๋นะ แล้วก็ก๋ำลังใจ๋ตี้เฮาส่งไปนั้น ก็เป๋นความปรารถนาดี ตี้ดีนะ ศรัทธานะ จะได้ก็ขอศรัทธาอันอยู่ดีมีสุขนะ จะไปลืมอย่าประมาทนะฮะ อันใดตี้จะต้องทำก็ต้องทำนะ ศรัทธาเน่อ และบุญฮักษากั๋นกู้คู่กู้คน แล้วก็กราบขอบพระคุณครูบาอาจ๋ารย์ทุกรูปเลยครับ ตี้ได้ติดต๋ามรายก๋านกั๋นมาโดยตลอดนะครับเนาะ ถวายความเคารพครับผม